পাইবো, কিতা কইবায়? পাইমু, পাইমু, পাইমু রে বা। তাইলে গাঁও চক্কর তো আর কোনটা ছিল না। দেখি। আমার বন্ধু দয়াময়, তোমারে দেখিবার মনে হলো। শুনো বা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। উবাও তে দুলাভাই, তুমার গেছে যাইরাম আর তুমি দেখি ফাতারে দৌড় দেও। আমার গেছে যাইরায়? ও আচ্ছা, আচ্ছা, আমার লগে দরকার নি? ওই রে ফুত, কতদিন কইলাম বেটা বাজান, বুলে আমার ফুরিগুতারে দুইটা দিনর লাগি লইয়া আও রে বা। তুমি আমার কথা রাখলায় না বা। ওই, হুরু আম্মায় বার চাইরা তুমার তানরে দেখতা করি, কত দিনর মাঝে দেখছইন না। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। হুন রে ভাই আফজল, আব্বা হুনউক্কা। আপনারা তো জানোইন আমি কামে কাজে ব্যস্ত। ও নতুন চাইরটা ব্রিজর কাম ধরাইছি, বুঝছইন নি? ঠিকাদারি কররাম। কার শখ আউলাদ নাই বউ লইয়া হউর বাড়ি যাইতো, বুঝছইন নি? আমি তো সময় করতাম পাররাম না, সময় করতাম পাররাম না, গতিকে আপনারার বাড়ি যাইতাম পাররাম না, বুঝছইন নি? বুঝছি রে বাজান, তুমার কথা খুব ভালা করি বুঝছি। ব্যস্ততা তো আছে বেটা, এরপরে ময়-মুরব্বির কথা রাখতায় বা। ওই, ওই, কাম শেষ করি আজকে বিকালে লইয়া আইবা পারে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ই কুন বিপদো পড়লাম, এ? তুমি তাইন জানো না, আমি কামর ঠিকা রাখি, আমার যুদিন কাম থাকে, যুদিন কুনুবায় যাইগি, তাইলে মিস্তরিন্তে কাম করে না। নতুন চাইরটা ব্রিজর কাম ধরাইলাম, এর মাঝে তুমি তাইন কইরায় ফুড়ি লইয়া যাইতাম, ফুড়ি লইয়া যাইতাম। তাইলে রে বাবা অকল, তুমার তান ফুড়িগু বিয়া দিলা কেনে? বিয়া দিলা কেনে, ঘরর ভিতরে, জুমর ভিতরে হারাই রাখিলা না কেনে? আর কিতা কইলা, হুরু আম্মায় দেখতা না নি? হুরু আম্মা কি জাত চিজ, আমি কিতা জানি না? আমি মনে হয় কিতা চিনি না হি? তুমার তানর বনির লাগি যেহেতু রে ভাই অত হুয়াগ, তাইলে কিন্তু বিয়া দিতা আছলায় না, বুঝছো নি? এগুর গরো, বুঝছো নি? ফিডার এগু মুখো দিয়া, বুঝছো নি? হুতিয়া তৈতা। আব্বা, ও আব্বা, কও। দেখলায় নি দুলাভাই আমরার লগে কিলা ব্যবহারটা করলা? চল রে ফুত যাইগি। না বা, গেলেগি তো মেম্বার নিয়ে যাতা মারি ধরবা বারবার। কিতা রে আফজল? কিতা কইলে মেম্বার নিয়ে যাতা মারি ধরবা? হি, ইতা তো আব্বার খাইছলতে, আমি তানরে উঠিয়া কইলাম, "বাবা রে, ফুতরে, তুমার বউ মরি গেছইন, আমার হরি মরি গেছইন, তুমি আর বিয়া শাদি করার দরকার নাই। লাড়ার বায় বুঝাইয়া বই থাকো।" ও বাবা রে, ফুতরে বেটা, লাউটার এখান গিয়া, ও বেটিরে বিজাঙ্গার বেটায় গিয়া বিয়া করলো। বিয়া করলো, আমি বারবার না করলাম, তারপরে বেটায় কথা উল্টাইয়া বিয়া করলো। ও বাবা, এ রে, অখন যেহেতু ই গাড়ি বিয়া করলা রে বাবা, ডিস্ট্রিক্ট ট্রাক ইখান, অখন ইখান যুদি রুলারে যুদি টানিয়া তুলতো, তাইলে বিয়া করতা কেনে বা? বিয়া করতা কেনে? যে তুমার কথা মানে না, ইগুরে কুন দুঃখে তুমি বিয়া করতায়? তুমার তো মিয়া কথাও হুনে না ইগিয়ে, তাইলে ইগুরে কেনে লইয়া তুমি সংসার করো? এই বেটা, এই, চুপ কর, চুপ কর কইলাম। মিয়া হালা, অততা কারে গাইল্লিলে? আমি তোর হউর, হউর। হউররে, হউরর লাখান মাতা সম্মান দিয়া। এ রে আব্বা, হুনউক্কা, হুনউক্কা, হুনউক্কা। লাম্বা লাম্বা মাত আমার লগে মাতইন না জানো, বুঝছইন নি? আর নাইলে হেষে আসল কথা কইলিমু, ফুয়ার সামনে পুরা বেজ্জতি অইযিবা, পুরা বেজ্জতি অইযিবা। আল্লায় জানইন, গুলামের ফুয়ায় কুনবায় তনে কিতা হুনছে, আমার ইজ্জত নি ফেরফেরা করিলায়। আব্বা, কিতা বা আসল কথা? না বেটা, কুন্তা নায়, কুন্তা নায়। হুন রে বাজান, দামান্দর যেদিন ইচ্ছা, বেটায় আমার ফুরি লইয়া যাইবা নে, এনে আর কুন্তা মাতা লাগতো নায় রে ফুত। ও রে ফুত। যাও, গুটি ছক্কাত পড়ছে। আব্বা হুনউক্কা, আপনে যে আপনার ফুড়ি যে বিয়া দিলা আমার গেছে, আপনে তো আমারে বেকার দেখিয়া বিয়া দিছইন না বাবাজি। আপনে দেখছইন আমি কর্মজীবন মানুষ, বুঝছইন নি? আমি কর্ম করি খাইরাম, ব্যস্ত মানুষ, বুঝছইন নি? অখন অইছে গিয়া রে বাবা, আপনারার ফুড়িরে আপনারা গিয়া দেখিয়া আইন জানো, বুঝছইন নি? ঢাকা দক্ষিণ ব্রহ্মপুর বন গুনাগুনি যাইতা কি টান দিয়া, বুঝছইন নি? গিয়া ফুড়িরে দেখিয়া আইতা, ফুড়ি যাওয়া লাগে নি, আমি লইয়া যাওয়া লাগে নি? তো আপনারা যুদিন গিয়া দেখিয়া আইন, তাইলে তো অই যায়। খাড়াও রে বা সোনা, অত লেকচার দিও না। হুরু আম্মায় ফাটাইছইন, তুমি যুদি একান্ত অবস্থা লইয়া যাইতায় পারো না, তে আমি আর আব্বায় তানরে লইয়া যাইতাম। ইয়া সুবানির ঘাট বন্দর, এ রে আমি কুন লাইনে কইয়ার রে বা আফজল, তুমরা বুঝরায় নাহি? ও বা আব্বা, আপনে বুঝরা না, বুঝদার মানুষ অইয়া। আমি কইরাম আপনারার ফুড়িরে আপনারা গিয়া দেখিয়া আইতা, বারবার কেনে আমারে উঠিয়া অখন আপনারার ফুড়ি নিতা? তাইলে এক কাম করউক্কা, আমি অখন নগদে অখানো আমি তিন কথা কইলে আপনারার ফুড়িরে একবারে লইয়া যাউক্কা, একবারে সবটা সমাধান অইযিবো, বুঝছো? দুলাভাই, ইতা কিতা মাতো তুমি? এই গিয়া নামাই মাত, গিয়া নামাই মাত, কার লগে মাতরে, হি? কার লগে চোখ বিরিঙ্গি দিয়া মাতরে? কইতাম নি তোর বাপর সামনে তোর আসল কথা? কইতাম নি কুন জাগাত কিতা করছস? কইতাম নি? আব্বা, আইও যাই, আইও যাই। আইও বাবা। বাবা, তুমি এক কাম করো, তুমার মনে হয় বাজান তুমি লইয়া যাও। যা, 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 যা। I, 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 যা, যা, যা। ইয়াল্লা, এই বেটারে সালাম করলাম না। আসসালামু আলাইকুম আব্বা। ওয়ালাইকুম সালাম রে বাজান, ওয়ালাইকুম সালাম। দেখরায়, দেখরায় নি, কি তামশা, কি বিরাজ কররা, মাই গে মাই, এ ফুড়ি বেল বেলা লইয়া যাইতে, আমার ঘর দুয়ার যে একলা, আমারে খাওয়াইতো কে? সারাটা দিন কাম করিয়া আইলাম, মাথার ঘাম পাওর পাতাত ফালাইয়া আইলাম, আওয়ার পরে তো বউয়ে খাওয়াইতো রান্ধিয়া, অখন তুমি জানো তুমার ফুড়ি লইয়া যাওগি, তাইলে বিয়া করলাম কেনে? আমারে খাওয়াইতো কে? বাবা রে পুত রে, খালি নিজর স্বার্থ বুঝলায়, খালি নিজর স্বার্থ বুঝলায়, দামান্দর স্বার্থটা বুঝলায় না, কষ্টটা বুঝলায় না, বুঝলায় না তুমি, যাইগি। কথা ওটি কি গো? মেম্বার নি? হ্যাঁ? মেম্বার নি? কাদে খালি। তুই নু বুলে কানা, চোখে দেখস না। তে আমি যাইরাম, তুই দেখলে কিলা? ইয়া আল্লাহ। মেম্বার নি, কইরায় নি আর? আমি নু তুমার গন্ধ পাইলাইছি, এর লাগিউ মনো করো ডাক দি মাতাইলিলাম। বাবারে, তুই মমলতর কানা, বুঝছি। আল্লাহ, আটা লাগো আমি বুঝি রে গো বইন, বুঝছো নি? ও মেম্বারনি, ওয়ার্ডো গিয়া কানা মানুষ আমি আটিয়া গিয়া, বুঝছো নি, তুমারে ভোটটা দিলাম। আর কইলায় তুমি আমার নাম খানতা দিবায়, দিলায় না, কিতা করলায়, কও চাই। ও বাবারে পুতরে, আমি মেম্বারনি অইলাম করি কিতা ঠেকলাম না কিতা? তুমরা আমারে জ্বালাইয়া খাইলায়, যেন পাও ন, অতা দেও, হতা দেও, আমার নাম দেও, আমার নাম দেও। ই কুন জ্বালার মাঝে আমারে ফালাইছো তুমরা? অত জাল দেখাইও না রে গো মাই, বুঝছো নি? মেম্বারনি অইছো তুমি, বুঝছো নি? আমরার হক নায় নি গো, চাইরটা চাউল ইন্ননর পাইতাম? ও বেটা, পাইতে তো ইখান বুঝলাম, অখন কিতা আমার ঘর থাকি আনি দিতাম নি তোরে? নাম খান দিবার দে। না। কিতা গো মেম্বারনি, কিতা খবর গো মাই? কুনু খোঁজ খবর দেখি তুমার নাই? কিতা রে? তুই দেখি আবার উল্টা পাল্টা মাতস, তোর আবার কিতা অইলো? কিতা গো? কইলায় নু পাশ করলে সৌর বিদ্যুৎ একটা দিবায়, তে দিলায় না দেখি এখনো। ও মাই, ও মেম্বারনি, হ্যাঁ? আমার কিতা করলায়? আমারে কইলাও। ইয়া, সুফানি গাছ। ও বা, জি। উবা, এগু এগু করি শেষ করিলাই, বাদে দিরাম তোরে। এ বেটা, তুই কিতা গরিব নি? তোরে আমি সৌর বিদ্যুৎ দিতাম? ওগো, আমার লাগি নায়, আমার ফার্মর লাগি। আমার মুরগিগুইন গরিব, ফ্যান ফিনতা পাররা না। ও সোনার মাই গো, এঙ্গেও যেন বেঙ্গেও যেন লগে লগে কইয়া ফুটিও যেন, তুই কিতা আমার লগে ইয়ার্কি মারে না কিতা বেটা? চিনস না মানে, আমার নাম বাতেশা। মেম্বারনি? হ্যাঁ? কথা অইছে বুঝছো নি? আমি অইলাম গিয়া প্রতিবন্ধী মানুষ, আমার নাম খানতা যদি আগে দিলাইতা, বুঝছো নি? তুমার যে জ্বালা লাগছে রে বা, যে জ্বালা লাগছে তুমার, আমি পারতাম না তুমার নাম দিতাম। তুমরা এক কাম করো, আমারে এখন টুকরা টুকরা করি কাইট্টা নেও গিয়া। ইয়া আল্লাহ, তো কত জোর করো এখানে, তো দিলাইলেও তো ভালা অইবো না নি? আমি গরিবর একটু উপকার অইলো, পাইলে চাইরটা চাউল খাইলাম। কমাইয়া মাত বেটা, ইতা অত মাত আমার ভালা লাগের না। আল্লাহ, দিতে চাইলে বুঝছো নি রে গো মেম্বারনি, নিজর ঘর থাকিও দিতে পারো। তুমারে আল্লাহ কিতা কুনু কমতি দিছইন নি? ও সোনার মাই গো, অখন আমার ঘরর ডেগর মুড়ো গেছো গি? তে এক কাম করো, আমি ঘর থাকি বারই আই, আর তুমরা গিয়া সবে যেতা পারো, তুমরা গিয়া যাও। মানুষ ধাক্কাইয়া গিয়া তুমারে ভোট দিলাম রে গো, ওয়ার্ডো, আর অখন তুমি কিলা কি জ্বালা এখান পাইছো রে বা তুমরা, বুঝছো নি? খালি এক কুটাউ, ভোট দিলাম রে গো, ভোট দিলাম রে গো, ভোট দিলাম রে গো। অখন ভোট দিলা, অখন তে আমি কিতা করতাম? তে আমি এক কাম করি, গাছর আগাত উঠি যাও, আর তুমরা যেতা পারো তা লইয়া যাও আমার বাড়ি থাকি। উঠা লাগতো না, দিলাইলে খুব ভালা অইবো কি তুমার। মাই গো, বেশি মাত মাতিও না, আর বেশি লাম্বা করতেও যাইও না। কই দিমু নু বাদে আসল খান। চুরা বাইচ্চায় জানলো কিলা মেম্বারর লগে যে আমার খায় খাতির আছিল? কিতা গো, জুল খাইলায় নি গো মাই? না বেটা, জুল খাইছি না। আর মাতিয়া লাভ নাই, চেয়ারম্যান আমার সাথে খাইলিলো। চেয়ারম্যানর লগে মাতিয়া তুমার একটা সৌর বিদ্যুৎ দিমুনে। আচ্ছা গো মাই, যে খুশি অইলাম। ও ঠিক, মেম্বারনি, তারে তো এক বুঝ দিলাইলায় রে গো। আমার কিতা করলায়? আচ্ছা রে বাবা পুত, দিমু একটা ব্যবস্থা করিয়া তোরেও। আমি আস্তা দিনের অফিস থাকি আইছি, আমি বাড়িত যাই গিয়া গা গোসল দিয়া ভাত চাইরটা খাই, আমার আর জানে জারের না। এ সবুজ। হ্যাঁ? সবুজ, ও আউগা চাই না তো। যে কথা অইছে যে মেম্বারনিরে কইলে তুই, আসল কথা কইতে। হ্যাঁ। আসল কথা কিতা রে ভাই, ও কথা মনে না তাই রে কথা। ও, হ্যাঁ? আসল কথা আমি নিজেও জানি না। হ্যাঁ? ইটা তো মনাইর ডায়লগ মারছি। আচ্ছা। যাওগি, বাড়িত যাওগি, গিয়া নিরাই সিরাই খাইয়া ঘুমাও। ও। আমি গেলাম। তুইও মনাইর ডায়লগ মাররে রে, বুঝছি। রাস্তা। কত বড় খারাপ তারা, হি? রাস্তাঘাটো ইজ্জত নাই, ইজ্জত করে তেনা তেনা। তেনা তেনা অই গেছে বলে ইজ্জত। ও যে তারা বাপে আর ফুয়ায় ও যে ওটা করলা আমার লগে আইজকু। ইটা কিতা ঠিক নি? ইটা কিতা ইনসাফত পড়ে? বাঁচাও, বাঁচাও। কারে গাইল্লাও তুমি? আর কারে গাইল্লাম? তুমার বাপরে গাইল্লাম, তুমার ভাইরে গাইল্লাম। আমার বাপরে তুমি গাইল্লায়, সাহস তো বেশি অই গেছে দেখি তুমার। এই, এই তুই না, বাম বামি দেখাইস না, ঠান্ডা মাথায়। তারারে আমি গাইল্লাইতাম না, তে কিতা করতাম, তুই আমারে কছাইন। ও যে দুই দিন বাদে বাদে তারা উঠিয়া কইন তোরে নিতাম। তোরে ধরিলাম নিশ্চয় তারা। নিয়া 3 দিন 4 দিন নাইও রাখছো। এখন আমি সারাদিন কাম কাজ করিয়া আইলাম বাড়িত, আইয়ারলে আমি পানি গরম কিলান করমু, নিজে খাইমু কিলান, ভাত তরকারি তো তুই রান্ধিয়া খাওয়াত বে, ডেইলি দুয়ারর সামনে তো তুইও খাড়া থাকো। তুই ছাড়া আমি একলা থাকমু কিলান, অখন তারা কিতা এঙ্গেলে বুঝে না? এরে, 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 আওয়াজ নিচে, আওয়াজ নিচে। তুমি বালা করি জানো আমার বাপ একলা, আমার কিন্তু মা নাই দুনিয়াত। তুমি আমার বাপরে ওলা গাইল গাইল্লাও, আমার একটা মাত্র ভাই, অত মায়ার ভাই তুমি গাইল্লাও, তুমার বিবেকও বাদে না। আমি তো দিনের পর দিন সহ্য করি, আর যদি আমি হুনি, আমার তো জানে জানে না, জিভরা টান মারি একবারে ছিড়ি দিমু। কিতা কইলি? কিতা কইলি? জিভরা ছিড়তি? ধরছি। ছি, মাই গো, সোনার মাই, কি বাম বামি বিট রে, ই? তুই কোন অ্যাঙ্গেলে কস গো তো, তুই জামাইর জিভরা ছিড়তে, ই? তুই তো ডাইরেক্ট জাহান্নামো যাইবে মরার পরে। তোর বাপে, তোর ভাইয়ে, ওই যে কদিন পরে পরে যে তোরে নাইও নেওয়ার লাগি, বাজারো আটো বন্ধ, চা এক কাপ খাওয়াত লাগলে, তোর বাপ ভাইয়ে কই তোরে নাইও পাঠাইতাম। মাইনষে ইতা হুনি আমার এখন কিতা রেও নাই, তোর কিতা হউর বাড়ির লগে বালা সম্পর্ক নাই, তোর হউর বাড়ির লগে কুনু বেঙ্গালি, ইতা কেনে করো, কোথায়? মুখ, মুখ, আরে বল। তুই না, ও করলে কিতা গো বন্ধু? কইতা, এখন চাইলাম, তুই আমার গাত আত তুলিলে আমি তোর জামাই বে, আমি তোর হাজবেন্ড। আমি রুটি করি যাই না তোরে খাওয়াই। আর তুইও জামাই। শুনলো, আত তুলিলে। তোমারে মারতাম না, মারতাম না, তোমারে কিতা করতাম? তুমি কোন বিবেকে কছাইন আমার বাপ ভাইরে তুমি গাইল্লাও? আমি কিতা করতাম তোমারে মারতাম না তে? তে আর আমি কিতা করতাম রে গো বইন, আমারে ক তুই। তুই আমারে ক। রাস্তাঘাটো বারইলে তোর বাপর আর তোর ভাইর যন্ত্রণা খালি তোরে নাইও দিতাম। এর মাঝে তুই রাস্তার মাঝে অনেক মানষে পায়, গাঁও গ্রামর মানষে পাইয়ারলে উঠিয়া খালি তোর মার বিচার, তোর দুই নম্বর মার বিচার, তোর হাতনর বিচার। বেটিয়ে অবায় তনে, অবায় তনে, অবায় তনে, অবায় তনে, একটা মানষর পয়সা খাইলে। ওটা মানষে আইয়া আমার কাছে বিচার দেয়। ঘরর ভিতরে সারাদিনে আইলে কাম কাজ করিয়া, ও সোনার মা, ইখানো শান্তি নাই। মনে তো শান্তির লাগি তো তোরে বিয়া করিয়া আনলা ঘর কান্দা, তো অত সুন্দর ঘর, একলা ঘর, এক বেলা রান্ধিলে তিন বেলা খাওয়া যায়, তারপরে তুই আমারে শান্তি দেস নাই। অত সুন্দর সুন্দর শাড়ি দেই লইয়া, তারপরে শান্তি দেস না, অত সুন্দর গয়না দেই, শান্তি দেস না, রাইতো ঘুমাইতে সময় তুই না অইলে 3 মিনিট 4 মিনিট দরবার করস গো, তুই কো দরবার করস, তুই তো জাহান্নামো যাইবি, তোর লাগি জাহান্নাম ওয়াজিব। বুঝলাম না, আমরার মাতর মাঝখানো তুমি আমার হাতন মারে টানিয়া আনলায় কিতার লাগি? এরে হুনো তুমি, বেশি লম্বা লম্বা মাত তুমি মাতবায় না, না করলাম, কোনদিন আছাড় মারি তোমারে মারি দিমু আমি। শুনো না, আমি এতিম অবলা, অবলা, অবলা রে, মা নাই, বাপ নাই, বইন নাই, ভাই নাই, কিচ্ছু নাই, এতিম। আর তুমিও মনে হয় এতিম দেখিয়া করে আছাড় মারি, মারি ফালাইতায়। ঠিক আছে, মারিতে পারবা, এরে তুলো না। তোমার দিলাম ছাড়া যাইতো না, তোমার আসল কথা কইতাম নি। তোমার বিয়ার আগর কাহিনী কইতাম নি, গাঁও গ্রামর মানুষরে ডাকিয়া আনিয়া। কিতা গো? বুঝলাম না, প্রতিদিন খালি কিতা কয় আসল কথা, আইজ জিগাইলিতাম সাহস করি। কিতা গো মতই ফুরি তুলনা, কিতা টেনশন করো, কিতা চিন্তা করো, এ? চিন্তা না, চিন্তা না। আসল কথা কিতা কইতা, ওখান আজকে কও তুমি। কইতাম নি। কও। ইখান যদি না আমি যদি কইলাই, তোমার ইলান কইতাম না, গাঁও গ্রামর দুই চাইরজন আইনা কইবো। তো হেরা হুনলে তুমি আর মনাই করতা পারতায় না। তুমি যেতা করছো, ইয়াল্লা, ছি, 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 ছি। না, আমি হুনতাম, তুমি কও, কও তুমি। পুরা আখেরি লাগাইছো সুনীল, তে আসল কাহিনী, আসল ঘটনা তোর কিতা, হি? তে এক কাম কর, তোর বাপর বাড়ি যাই, ওখানো গিয়া তোর সবতা, হি, তোর আসল কথা আমি কইয়া সবর সামনে এটা দফা রফা করিয়া তোরে তিন কথা কইয়া আমি তোরে অনো বিদায় দিয়া আমি আমার বাড়িত আইমু, চল। সর্বনাশ, বিয়ার আগে যে ইমনর লগে সম্পর্ক আছিল, ওখান জানিলানি। কিতা আছে? কিতা টেনশন করো? হ্যাঁ? যে যাই বাপর বাড়ি। হুনো, আমি একটা কথা কই। বহুত সময় মাইর দরবার করছি। আচ্ছা। বুঝছো নি? তা বাদে আমিও দিছি, তুমিও দিছো। কইছি না আমি সমান সমান সমান? এখন মাইর দরবার বাদ দেও, ওই আসল কথা ওটা তো বলাইয়া, আব্বা তো কইরা যাইবার লাগি, বাক্কা দিন ধরি যাই না। আইও লগে কথা আব্বারে দেখি মনে বালাই বালাই। ও শোনা কি? ও ওয়াক করি করি ওখান থেকে পয়লা যদি কইতায় তুমি, তাইলে তো অত মাইর দর করা লাগে না। দুইটা দুইটা চড় একজনে আরেকজনে মারি না। আচ্ছা, দে তো যাই, খেয়াল করতে যাই, ভাই, কিনা দেখি মনে হয় ভাই, বিবেচনা করি। এক কাম করো, ঘরো গিয়া চাইরটা ভাত খাও, যাও। আর উঠো তো, ঘরো। যাও, আটো, যাও, যাই, যাও, যাও। উঠো না। তুমি যাও না কেনে? দূর, এক লগে যাই, আইও। ও, দিনা, আর কত মাইর করবে? ইটা ওয়াক কই আছে? হ্যাঁ? ইটা ওয়াক কোন জায়গা? তুমি কোন বেটারি? কিতা? কই গেছলা দুইজন? না তো, আটা করাই। হ্যাঁ? আটা। আমি কিতা কইছলাম? আমি কিতা কইয়া গেছলাম? কইছি না বাপ পুত দুইজনকে ছবি তুলতায়? তুলছে নাইনি? ওই গো ফুরাম্মা, ও মাত্র ছবি তুলিয়া আইলাম। ওই, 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 ওই। দেখি রিসিপ্ট দেখি। ওটা, ও রিসিপ্ট দেখা, রিসিপ্ট দেখা। আবার রিসিপ্টটা দিছে না বা? ও, তো এটা ওই যে আমি ভুলি যাই। আমি তো কইছি বলে সন্ধ্যার পরে নিমুনে বা। আচ্ছা, ও বাচ্চা সাবানো। আমরা ছবি তুলিয়া কিতা করতায়? দুইজনরে পাসপোর্ট বানাইয়া দুবাইত পাঠাইমু। ইনো গাঁওত বেকার চক্কর দিয়া লাভ আছে নি? ই কিতা কও? ই আমার তনু তো নাই আছে নি রুজি করি খাওয়াইতাম যে নাই না। ফুয়ারে পাঠাই দেও, ফুয়ারে পাঠাই দেও। ও আব্বা, আমার কিতা রুজি করার মতো ই বয়স আছে নি? আমি তো এখনো তিফিল বাচ্চা গো আম্মা, হুরম্মা। এই বেটা, এই দারকিন্দার বাচ্চা, আমার মাথার মাঝে লুমকা দিলে এখানে রে তুই, বিয়াদ্দবর ঘরর বিয়াদ্দব। আব্বা, তোমার হাতন মারে কও আমার লগে চিল্লাইতে না, নাইলে আসল কথা কই দিমু। এ বেটা, এই, আমার হাতন মা নায়, তোর হাতন মা। ইতা খবর এই দারকিন্দার বাচ্চা জানলো কিলা রে? কিতা গো? কইতাম নি আসল ঘটনা? হ্যাঁ? ও ফুত, কিতা আসল ঘটনাটা? ভাঙ্গিয়া ক, ক রে ফুত, ক, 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 ক বাজান। এ হুনো, আমার কথা হুনো। তোমরার যদি ভালা লাগে না, আমি তোমরারে জোর করতাম না, বুঝছো নি গো? এখান দোকান দিয়া, ব্যবসা দিয়া দিলাইমু। বাপ পুতে বইবা, যে সময় যার ভালা লাগে। হ্যাঁ, ওই, ইখান অবশ্য ঠিক। আমি ক্যাশো বইয়া পয়সা গুনমু আর হে মাল বেচবো। আব্বা, হ্যাঁ? আমারে দেখি লেবার বানাইলা, কিতা বিষয়? এই বেটা, বিদেশো যাইতে নায়, দোকানদারিও করতে নায়, তোরে কিতা আমি চাঙ্গো বইয়া খাওয়াইতাম নি রে, আত্তি মারা ফুয়ারে? আব্বা, তে আর আসল ঘটনাখান তোমারে আমি কই দেই। কইলা, কইলা। কইলাই আম্মা, ছোট আম্মা। এই, অত লম্বা মাত না, বেশি পাকি গেছস তানি, ঘরো আয় ভাত খাইতে। আমি আই। ও বেটা, ও ফুত, আসল ঘটনাটা কিতা? বাজানরে খুলিয়া কও চাই, খুলিয়া কও, কও। হ্যাঁ? কিচ্ছু না আব্বা, ইগু তোর দুলাভাইর ডায়লগ দিলাম তোমারে, বুঝছো নি? গুলামর ফুয়া, তুইও দেখি রে, মোর দামান বেটার লাখান অই গেছস, বাবা মনাই মিয়ার লাখান। আট, আট, আট। বাপ কা বেটা, সিপাহী কি গুলাম। কুন মানুষ দিয়া রে বাবা অকল কাম করতাম, হি? এগু মানুষ দিয়া নিজর করি বুঝাই দিয়া, বুঝাই দিল কই, বাবা রে, বাইরে নিজর মনো করি কাম করো। ও আল্লাহ, এ ঠেং তুলিয়া কান্দো, ঠিকাদার গেলে গু ইতা কান্দো, ঠেং তুলিয়া কামও করে না, গুরুত্ব দেয় না এখন কি। ও মনাই ভাই, কই যাইতায়? যাইতাম তো, ও সাইডে, এখানে কিতা অইছে, দরকার নি কিচ্ছু? কিতার লাগি অত একলা একলা মাত মাতো? ও বাবা রে, বাইরে নিজর দুঃখে নিজে মাতিয়ার। আচ্ছা, কও চাইন, কিতা কইবার কইলাও। তোমার হরিরে দিছলাম 2000টা টেকা। কইছলা সৌরভরে দিতা। হরিও নাই তোমার, টেকাও নাই আমার। ও আচ্ছা, আচ্ছা, যখন আমার হরিরে টেকা দিছলা, এতটুকুতে আমি সাক্ষী আছলাম নি? না কুনু সরজমিন আছলাম আমি? তুমি যে উঠিয়া আইয়া কইলা যে তোমার হরিরে টেকা দিছলাম, অখন আমার সৌরভরে তো নাই, তোমার হরির খবর নাই। ও আল্লাহ, ই কুনু বিপদো পড়লাম নাই। মতই মিয়ার ফুরি বিয়া করিয়া কিতা বিপদো পড়ি গেলাম নি পুরা। ও বা ভাই, যে চিল্লানি শুরু করলায় রে বা। ও বা, আমার যুদি টেকা পাই না, তে সৌরভরে তো পাইতাম। এরে হুন চাইন রে ও ভাই সবুজ, এই বেটির মাত লইয়া আমার কান্দা কাছা যাইও না, বুঝছো নি? এই বেটির লাগি আমি আমার হউর বাড়ি যাই না, অত মায়ার হউর বাড়ি। কারণ কিতা জানোস নি? এই বেটিরে দেখিয়া আরলে আমার সারা শরীলো কিরফি কিরফি করে, জানে কয় এক সেট মারি দুই আগলা করিলিতাম। ও বা, তুমি খাটো আর না যেতা করো, আমার কুনু সমস্যা নাই। আমার টেকা কুনতা লইয়া দিলাও রে বা। কিতা কইলে রে তেলর ফুয়া বাগারউদ্দিন? আমি লইয়া আইতাম তোর টেকা, হি? আচ্ছা, আচ্ছা, ঠিক আছে, আমি ওবাদি যাইতে সময় ফুবর বাড়ির মসজিদো উঠিয়া আমি মাইকো ঘোষণা দিমু, সম্মানিত এলাকাবাসী, সম্মানিত এলাকাবাসী, আমরার গাঁওর সবুজউদ্দিনে আমার হরি বাতেশা বেগমর গেছে টেকা পায় না সৌর বিদ্যুৎ পায়, অখানতা আপনারা সমাধান করিয়া দেউক্কা, খুশি নি এতে? আমি তো কইছি মনে হয় কেউ মরছে উঠছে, মাইকো ঘোষণা দিতায়। এ বিজাংরা, বিজাংরা, মরতো কেনে? তোর ই খবরর লগে তোর যে চরিত্র, তোর যে আসল ঘটনা, হি, অউ ঘটনা মাইকো কইমু। আচ্ছা, গাঁওর মানষে হুনবার, দুরা মারবা, তোরে যেন পাইবো ন। সর্বনাশ, গুলামর ফুয়ায় দেখি হকল খবর রাখে। কিতা রে সবুজউদ্দিন, ই জুল খাইয়া পড়ি যাই রে দেখরাম। কিতা, যাইতাম নি মসজিদর বায় গিয়া কইতাম নি, না মাফ চাইতে সময় থাকতে? চাচা রে বা। চাচা না ভাই রে বা। তোর বেবাটে করছ না আমার লগে? ও, ভুল করিলিছি। ভাই রে বা। আমার ভুল অই গেছে। তুমি যাওগি, আমি বেটির লগে মাতমুনে। ও, অউলান শান্তিপূর্ণভাবে অনো খাড়াও, আমি যাইমুগি, ঠিক আছে? চাচা ভাই, এখান খবর রে বা, তুমার হরিরে কইও, আমার ফোনখান ধরতা। যাও রে দুখ, যাও রে দুখ, যাও রে দুখ, জানে তো কর রে, কিতা করতাম। এই লিয়াড়র ফুয়া বাগারউদ্দিন, তোরে যে বারবার কই, এ বেটির কথা আমার কানর কান্দাত আইয়া ফের ফের কইতে, করতে নায়। তোরে কইলাম, ভাইরে বাবারে, ই বেটির কথা আমারে হুনাইস না, ই বেটিয়ে কিতা করছে তোর লগে আমারে ইতা কইস না। এই বেটির নাম হুনিয়ালে আমার সারা শরীলো আগুন ধরি দে, সারা শরীলো আগুন ধরি দে, তুই কেনে আবার আমারে কইলে? আচ্ছা রে বা ভাই, আমার ভুল অই গেছে, তুমি যাওগি, আমি বেটির গেছ থাকি নায়নি, ফিটিয়া টেকা লইমু। যা, যা, this, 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 যা আর কি, যা আর কি। এই, এই, অনো খাড়া, খাড়া, খাড়া। তুই কিতা কইলে রে? তুই মনাইর হরিরে মারিতে, তোর অত বড় গুর্দা অই গেছে, তুই মনাইর হরিরে মারিতে হুমকি দেস, ডাইরেক্ট আমারে কস, নানি? তোর বাপরে পাইলে, তোর বাপরে পাইলে যাগি, যাগি। তুমি কিতা অখন কইলায় যে তুমার হরিরে তুমি দেখতায় পারো না, তে আমি ফিটলে সমস্যা কিতা? ও বাবারে, ফুতরে যাগি, মিজাজটা চাঙ্গা করিস না, যাগি, যাগি, কই যাইতে যাগি। যাগি, যাগি, ন চাই রইলে কেনে, যাগি, যাগি, তোর ভাইরে পাইলে শামসুল দে বুঝবে, বুঝবে, অখন আর তুললাম না। আফা, আফা। হে আফজল, কিতা অইছে? ইতা কই আমার ডাকতে তাহলে? ঘরো আয়। না, ঘরো আইও না, বও, অনো বও। অনো বইতাম? বও। ইয়ে মানে, দুলাভাই ঘরো নাই? তাইন তো ঘরো নাই। তোর মুখ চোখ ইলা কালা লাগে, কিতা অইছে রে ভাই? আর কিতা কইতাম গো আফা? হাতন মার দুঃখে আর বরদাস্ত অর না। আমার লগে তো যা তা ব্যবহার করইন, আব্বারেও রাখইন না। আমি তো অউ সময়ও কইছলাম, বিয়া করতা নায়। বিয়া যুদি করলা, করাইলা যুদি সবে মিলিয়া, তে বেটিরে ঘরো কেনে রাখলা না? ঘরর বউ ঘরো থাকতো। ই কিতার লাগি ইলেকশনো খাড়া করাইলা, আর অখানো বারা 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 বাবা করলা বেটিরে? এখন আর কিতা করবায়? কপালো যা আছে সহ্য করতে তো অইবো। সব দোষ ইতা আব্বার। তাইনও বেটির লগে খালি তালে তালে তাল মিলাইছইন, আর বেটিরে বার করছইন ঘর থাকি, বেটিয়ে যা কইছে তা মানছইন। অখন তো বেটিয়ে চউখে পথ দেখছে, বেটি তো ইতা করবো। কিতা যে কইতাম গো আফা, বেটির পাওয়ারে বাড়ি ঘরে থাকা যায় না। জানোস নি আফা, বেটিয়ে নানি আব্বারে ফিটে পর্যন্ত। ইয়ে খাইছলত তো আমার খাইছলত, বেটিয়ে পাইলো কিলা? আমিও ফিটি অইলে আমি তো খামিও ফিটি। কিতা গো আফা, কিতা চিন্তা করো? কিতা রে, আফজু, বইনরে নিতে পারে না করি তুমরার বাড়িত, অখন এই কান মন্ত্র দিলে নি আমার ঘরো, হি, বেজার বাড়াইয়া দিলে। না দুলাভাই, তেমন কিচ্ছু না। অউ আর কি হুরুমার কথা মাত্র। এই তুমরার হুরুমার যন্ত্রণায়, হুরুমার লাগি কিন্তু আমি মনাই আমার অত শখর আওলাদর হউর বাড়ি আমি ছাড়ি। আমি এটুকু তুমার বাপরে কইলাম যে, "বাবারে, পুতরে, অখন তুমি বিয়া করিও না, যেহেতু তুমার বউ মরি গেছে, বিয়া করিও না, বিয়া করিও না।" বেটা তারপরে মাই গো মাই, আবার বিয়া করতো, অখন তো আমি হুনিয়া সত্য। ও দুলাভাই, ই এক মাত তুমি বারবার মুখে দি আয় কিলা তুমার? কেনে, আইতো না কেনে? তুমার মা যখন হুরুমা অত বালা, তাইলে তুমি এই আমার বউরে কও কেনে? এরে, মুখ কিতা বন্ধ করতায় নি? কিতা গো, মুখ কিতা বন্ধ করতাম নি? আমি কিতা শখে মাততাম নি? ইতা নিজর দুঃখে মাতরাম। অউ যে বেটি, বেটির লাগি রাস্তাঘাটো আটতাম পারি না, যে বাদি চাই, ও মাই দুগু চাইরগু বেটাইন্তর লগে আসো বেটি আটাত আসো, চার উঠে লগে চা উঠে খাইতে, ও সোনার মাই, হনো বেটি সুকটান দের বেটাইন্তর লগে বইয়া বইয়া, হি? ইতা কেনে? এই বেটির জ্বালায় যন্ত্রণা ইজ্জত নাই, মাইনষে টিয়ন কিতা রে মনাই, ওই দে। ওই দে, তোর হরি দেখি চাইর পাঁচ বেটার লগে চক্কর দে। ইজ্জত নাই তো, ইজ্জতর চাকরি ইল্লা অই গেছে। লাখ তু, ইলা যদি আগে জানতাম রে, বইন রে, আর আফজল রে, তুমরার বইন রে বিয়া করলাম না, বিয়া করলাম না। মুখ কইছলাম বালায় বালায় বন্ধ করো, করলায় না তো। হুরু ভাইরে খান্দাত কিতা আর কইতাম তোরে। আফজল, তুই চা খাইতে না, তুই ভিতরে যাইতে না, তুই যাগে, আমি মুখখান বন্ধ করার ব্যবস্থা করি, আমি আফা, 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 আমি অখানও চিন্তা কররাম। বেটি যত অউক, আমার হাতন মা অইলেও, বেটি তো আমার মা, তান হরি। ওই, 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 হরি অই গেছইন, হরি তাইন গাছর গুড্ডা অই গেছইন, বুঝছো নি? এবারে তাইন যেলা নাচবা, অউলান আমরা নাচতাম না নি, এরে হুন। বেশি লাম্বা মাতিস না আফজল, তোর কিন্তু সবতা জানি, তোর যে চরিত্র, অখন তোর বইনর সামনে কইবা, মুখ আর দেখাইতে পারতে না, ই মুখ লইয়া আমার বাড়িত আর আইতে পারতে না, তোর বইনর সামনে আইতে পারতে না। হালার হালা খাটাস, আমার ইখান জানলো কিলা? কিতা রে আফজল? কিতা চিন্তা করছ ভাই? না, না, কিচ্ছু নাই। দুলাভাই, আইও না আফারে লইয়া। তুমি তাইন দুইজনে গিয়া যদি ফুরু আম্মারে বুঝাও, তে আশা করি বেটি তুমার লগে বালা ব্যবহার করবো, হকলর লগে বালা ব্যবহার। বুঝছি, বুঝছি। ওলা দুদিন রে ভাই জানি, হুনতে, ওলা দুই পলা দুই লাইনে আইয়া মাতিতে দুলাভাইর লগে, বুঝছো? তে আইলে দুলাভাই বুঝলাম, ই যে বাটে মাই কো শুনার মাই ভাই আর বইনে দাঁত জাতি চাইলা, বুঝছো? আমার তো মিজাজ মানে চাঙ্গা হইলা। ঢং করলাম তার লগে। আচ্ছা, হুনো, রাঁধছো কিতা করো? মাছ তরকারি সবতা আছে ঘরো। তারে তো ঘরো নিতাম পারলাম না, খাওয়াবো। ইয়াল্লা, চাইরটা ভাত খাইয়া যাইবে কি রে বা? কিতা অইলো? খানো না পারে পাঠাই দিলে। হ্যাঁ, ঢং করো। আওয়াজ তোমার। ইয়াল্লা, আফজল রে বো। আমার সাউন্ডর ভলিউম ওলা, বুঝছস নি? আমার মায়ে আমারে কইছিলা, ইটা তোর বইনও জানে না। আমার মায়ে উঠিয়া কইলা, আমি যখন দুনিয়াত আইয়া সোমবারে জন্মগ্রহণ করলাম, তখন আমি যখন কইয়া কান্দিছি রে ভাই রে ভাই। মুখ যখন খুলছো, তার কইলা, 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 কইলা। কাইন্দা কিতা করছিলা? উঠা দৌড় মারি দিছিলা নি? তুমি তো দৌড়া বেটাও। ইয়াল্লা, তুলনা, তুমি দৌড়ো যাইও না, হুনো তে মজার ঘটনা এ রে। আমি কি বড় অইলে মাইজি আমারে কইছে, বুঝছো তো রে আফজল? আমি যখন এই কান্দাটা ছাড়লাম বার অইয়া, বুঝছস নি? এর মাঝে রে ভাই, আমার কান্দার শুরু নিয়া দাইমা দুজনে দৌড় চালাইছো। একজনের বুলে পড়িয়া মাথা ফাটিয়া চাইরটা সিলাই লাগছে, যে মজার খাই গো বই। আমি উঠে আসছে। অখন মনে হয়, অখন মনে হয় যে হাসি উঠে গো। বুঝছস রে আফজল, হাসি করতে। ইয়াল্লা, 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 আমি পারলামও না তুমার ফারা গফ বন্ধ করাইতাম। আস্তাটা জীবন তুমি ফারা গফ দিয়া চললা, আমি পারছি না তুমার মুখ বন্ধ করাইতাম। খারাপ, খারাপ, খারাপ। আর বাকি জীবনে পারতাম না বাবা। এক কাম করো, তুমি গিয়া চা জাল দেও, গিয়া খাইয়া আমরা বাড়ি যাই। ওই তো বন্ধ করো। আচ্ছা, আচ্ছা, আসো, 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 আসো। এ, উঠিয়া না। ইয়া, যে মজার ঘটনা গেল, আইনি। হায় রে হায়, জঙ্গল হুনছিলাম মঙ্গল। জঙ্গল মঙ্গল। তোরে দেখতে হয়ে গেছে আমার অমঙ্গল। তোরে হারামজাদা কতদিন কইছি, তোর কানে তো যায় না নে। তোরে তো কতদিন কইছি তুই জুয়া খেলাত যাইতে না। এই! গুফর খাইতে না। ছাড়বে। আমার কথা হুনস নি তুই? আজ তোর একদিন না, আমার একদিন, আজকে পরে তো। হুন, হুন, আমার কথা কান আগে হুন মনোযোগ দিয়া। কিতা হুনতাম? আগে কলারটা ছাড়বে, মাইনষে দেখলে ইজ্জত সম্মান সবটা মতো ইমার যাইব। মাইনষে তো দেখতো, মাইনষে তো দেখতো, মাইনষে দেখাইতাম আমি। আমার নাম বাতেশা, আমি মেম্বার নি, আমার সম্মান রইল নি। ও আল্লাহ। অখন আল্লাহ ডাকো কিতা? তুমারে কতদিন কইছি, পাঁচ ওয়াক্ত নামাজ পড়তায় আর ভাত খাইতায়। আমি যখন ফিল্ডো লামি গেছি, তুমার তো বারে যাওয়ার কুনু দরকার নাই, আমি খাওয়াইমু। তুমি খালি আল্লাহ আল্লাহ করতায়। ও বাতেশা, পড়ি বে, আমি পড়ি। শুক্রবারে জুম্মার নামাজ পড়ি। তুই ইমাম সাবরে জিকাইস, মসজিদো গিয়া পয়লা কাতারো আমি মতইমা গিয়া বই। খালি জুম্মা পড়তায় কিতা? তুমারে কইছি আমি পাঁচ ওয়াক্ত নামাজ পড়তায়। আমি সারা ইউনিয়নো ফাঁকাই। আমার লাগি বেশি বেশি করি দোয়া করতায়। তুমার বউয়ে পাপ করের, গুনা করের, অতা কিছু মাফ করতায়, মাফ চাইতায় আল্লার কাছে। ইতা না করিয়া খালি শুক্রবারে নামাজ নায় নি? বাতেশা, শুক্রবারে জুম্মার নামাজ পড়ি, তোর লাগি আমি দোয়া করি। ও তোর সামনে অনেক দোয়া করমু। ও আল্লাহ, ও দয়ার মালিক, মালিক একটু দয়া করো। এই মুহূর্তে দয়ার আল্লাহ, আমার বাচ্চাটারে ই দুনিয়ার তন তুলিয়া নেও গি, আমারে শান্তি দেও, আমারে শান্তি দেও। ও হারামজাদা বুড়ো রে, আইজকে তোর একদিন, আমার দুই দিন, এই বাড়িত আয়, বাড়িত আয়। বাড়িত যাইমু না, আগে ছাড় রে গো, বাচ্চা ছাড় আগে, গলা আমার শেষ। ছাড়লামু, কিন্তু আমার থাকি ফালানির চেষ্টা করবায় না, না করলাম, কইয়া দিলাম। কার পাল্লাত পড়লাম গো, দয়ার আল্লাহ। জানো না নি তুমি কার পাল্লাত পড়ছো? বাতেশার পাল্লাত তুমি পড়ছো। আইজ তুমারে বাড়িত নিয়া আমি জুয়া খেলা হিকাইমু। হাট, হাট। ও মেম্বারনি, বাতেশা, আমি নু তুমার গন পাইলিছি। এই ছিরাবান্দি, এই ছিরাবান্দি, তোর শরীলর গার গন্ধ ইগে পায় কিলা কানায়, কানায় কিলা পায় তোর গার গন্ধ আমারে ক। দিল হারামজাদা, টাটা ফালাইয়া দিল। এরে অর্ণ, ওবার চাও, আমি যে সেন্ট মারি, হিকে হে জানা, ও হে গন পাইলিছে। এই বাতেশা, এই বাতেশা, উল্টা পাল্টা কুনু মাত মাতবে না। তুই যে সেন্ট মারস তোর শরীলো, ই সেন্টর ঘ্রাণ হে পাইলো কিলা, আমারে অখানতা বুঝা চাই। ও মেম্বারনি, দুইজনে মাইর লাগাইলায় নি, আমার নাম খানতা দিলায় না নি মেম্বারনি? আমি আছি আমার জ্বালায়, আর হে আইছে তার গান লইয়া। এই গুলামর বাইচ্চা, হর ইখান থাকিয়া। হ্যাঁ, হ্যাঁ, ওই দেখো, ওই দেখো। আচ্ছা, কও চাই তুমি, ই কানা বেটা গুতারে গাইল্লাও কিতার লাগি? কও। সবটা তোরে কওয়া লাগবো না, হনো। কিতা গো, মেম্বারনি? ও মেম্বারনি, ই দুড়ুম দুড়ুম শব্দর কিতার আওয়াজ আয়? কিতা মাততাম রে গুলামের ফুয়া, কান্দার সুযোগটাও নাই। ও মেম্বারনি, কিতা মাতো না তে? ও মেম্বারনি, মেম্বারনি, হে, মেম্বারনি দেখি কুনু মাত মাতইন না। ছাড়ো, ছাড়ো। ওই গো, ওই। আচ্ছা, কও চাই, তুমি ও কানার সামনে আমারে অত মারি মারলায় কিলা? হ্যাঁ? কেনে? শিখ দিলায় না কেনে? তে হুনো রে, কিলা উরুস দেই। কপাল রে, ও কপাল। চুপ করে বাড়ি যাও। চুপ করে যাও। যাও। মনে কর। ও নির্মল ভাই, কিতা করো? ভালা আছো নি? কই যাইতায়? আরে ভাই, ভালা না, একটু সামনে যাইতাম। কুনু দরকার নি বা সামনে? দরকার আছিল, মেম্বারর গেছে দিছলাম 3000 টেকা আমার টিউবওয়েল একটা দেওয়ার লাগি, আর কুনু খবর নাই। মাততায় রে ভাই, এক বইনারি ফুরির কথা। বইনারি ফুরি আমার থাকি 2000 টেকা নিছে, সৌর বিদ্যুৎ দিত কইয়া, কুনু খবর নাই তাই বেটির। ই কিতা কও বা? তে তো ই বেটি বাটপার বা। আরে বা, খালি বাটপার নায়, চূড়ান্ত বাটপার। বেটির দামান্দর গেছে বিচার দিছলাম, দামান্দে আরো উল্টা আমারে কুদায়, কয়, কইল তো কিতা কিতি এই সেই। ভাই রে বা, কিতা কইতাম, শামসুল বেটার চার দোকানো পাইছলাম মনাইরে, পাইয়া কইছলাম, ইয়া মালিক, আমারে যে বেইজ্জত করা দিছে। আল্লায় ইতর হকলটিরে এক ঘাটো জমা করাইন। অখন কিতা করতায়? টেকা আনাত যাইতায় নি? ওই বা, 3000টা টেকা কম নি, টেকাগুন আমার আনিলাই। ভাই রে বা, আমি ইতর হকলটিরে নি একটু ডরাই। কিতার লাগি তুমি ডরাইতায়? ডরাইতায় কিতার লাগি? আমার অইলো 3000 টেকা, তুমার অইলো 2000 টেকা, 5000 টেকা সর্বমোট। ডরাইতায় কিতা? তুমি যদি সাহস দেও নায় নি আমারে, তে আমি তুমার লগে গেলাম নে, আমার 2000 টেকা আনিলাম নে। সাহস সম্বন্ধে ধারণা নাই নি? আমি যে টাউনো কিলা চলি তুমি জানো না নি? ওহ, ভালাইলা জানি রে বো। তে জানো তে আর ডরাও কিতার লাগি? আমার লগে তুমি যাইবায়, টেকা দিত না। জাগা তো বারো লইলিবায়। তে লইমু না তে না নি? না গুন্ডামি করবায়, মারবায় নি? যেলাউ পারি লইমু, নাইলে তো জুরে লইমু। দেখ রে বা, মাইর অইলে আমি দিতাম নায়। মাইর করা লাগতো না, বুঝাইয়া যদি দেয় না, তে তো মাইর করা লাগবো, বুঝো না নি? তুমি যদি কুনু মাইর দাঙ্গা করো আর কুনু ঝামেলা করো, তে আমি আরবার কইরাম, আমি কিন্তু দৌড় দিলাইমু। তুমি কুন্তা মাতা লাগতো নায়, যদি টেকা লইলিতাম পারি, তে অর থাকি বাইরে 500টা টেকা দিলাইবায়। নিম্বর ভাই, 2000 থাকি 500 মারিতায়? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। তে তুমি টাউনো আসলে রাজা রে বো। ই যেলা সটাইরায় মানুষরে। খালি বেটি মানুষ অইয়া আমারে ঠেকাইছে, আর নাইলে অতদিন আমার টেকা রাখিলিতো। আও তুমি দেখবায় নে কিলা টেকা লই। আও, আও তুমি আমার লগে। ইয়াল্লা, বেইল আলি যারাও। আমারে তো ইয়েও খাই দেখ। না, না, তুমারে দিয়ে যাইবো দিলাম তো। তুমি মনাইর একমাত্র বউ, আগি বউ। আম্মা, না, মেম্বারনিরে না। আব্বা, ও আব্বা। ডাইরে বইটা। আব্বা, উবা অতি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তুমরা কিতার লাগিয়া? আমি কইছি আওয়ার লাগি। কেনে? দুই দিন বাদে বাদে ফুরি করে কিতা আনানি লাগে নি না, ইয়ো? ফুরম্মা, ইতা কিতা মাতো? এরে তুলো না, তুই মাতিও না। এরে আফজল হুন, আইজকু বেটির যত ফালাফালি আছে, বুঝছো, সব নামাইলতাম। এরে হুনো, মেম্বার দিয়ে করিয়া গাছর গুটা মনে করি না কিতা, এ? এই বেটা, দামান আছস, দামান্দর লাখান থাক। কুনানো বায় লাম্বা মাতো, চিনস নি ইখান কার বাড়ি? বাতাসা মেম্বারনির বাড়ি, বুঝছস নি? মুখ সামলাই লাইস। এরে গো হুনো, ডেলডেলা মুখ আর বেলবেলা মাত নানি, কার সামনে কিতা মাতরায় বুঝো নানি। তুমার বাড়ি আর ইখান মনাইর হউর বাড়ি। তুমার যে আসল কথা কইতাম নি সবর সামনে, প্রকাশ করিতাম নি? ইতা কিতা মাতো তুমি? এ বেটা, তুই কিতা মামামি করস? কিতা আসল কথা কইছি তুই? ইয়া আল্লাহ গো মাই, হরি না অইয়া তুমি তালর ঘরর বইন অইতায় নি, এক বাড়ি মারি মাথা দুই আগলা করিলাও নি। কিলান কিতা মাতরায় গো? আমি দামান তুমার, ইখান মাথাত রাখিও, বুঝছো? ও দামান বেটা, তুমার হরির আসল ঘটনাটা কিতা আমারে খুলিয়া কও রে বা। কিবা নির্যাতন তন বাঁচি যাই আমি, আমার জীবনটা বাঁচাইতাম পারি। কিতা গো হরু আম্মা, কইতাম নি আসল ঘটনা খুলাসা করিয়া নষ্ট অইস্তায় নি? না রে পুত, আমার নানি ভুল অই গেছে গি, তুমরা সবে আমারে মাফ করি দিলাইও, হ্যাঁ? হ্যাঁ, ওলা লাইনো থাকিও। ওগো, ইতা ইতা বাদ দেও, আমরা দুইজনর 5000 টেকা অগুনতা দিলাও। ও সোনার মাই, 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 তুমরা কই থাকি আইলায় বে, হি? আইয়া কুনবা থাকি আইয়া কও 5000 টেকা পাইতায়, কিতা রে? জিকাও মেম্বারনিরে। কিতা গো বুড়া আম্মা, পাওনাদার অকল নু বাড়ির সামনে আইয়া হাজির অইগেলা। ওরে পুত, তারার নানি দুইজনে টেকা পায় আমারটাই, একজনে 3000 আর একজনে 2000। কইছলাম তারারে একজনরে দিমু কল আর একজনরে সৌরবিদ্যুৎ। ইতা তোর বাপরে আনিয়া খাওয়াইছে রে পুত, বিড়ি খাইছইন। এই চুপ কর, চুপ কর, চুপ কর। ইতা আমারে বিড়ি খাওয়ার লাগি দিছস তুই, বুঝছস নি? হরু আম্মা, তুমারে কতদিন কইছি রে গো, তুমি ইলা মানষর টেকা আইন্না খাইও না। পারো তে একজনরে সাহায্য করিও, না পারলে করিও না। ও আচ্ছা, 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 তুমার মুখখান তো অফ করো। এরে মেম্বার আলী ভাই, আর সবজুদ্দিন, হুনো, তুমার তানোর যে 5000 পাইতায়, কাইলকে আমার গেছ থাকি তুমি তাইন সকালে নিও, যাও। মনে তো কইছিল বউততা ঘটাইলিমু, কিন্তু তুমি বুঝ দিলাইছো, অখন যাইরাম গিয়া। আচ্ছা রে বা, তুমি আর ইয়াত দুর্ঘটনা ঘটাইবার কাম নাই। চলো, ভাইয়ে যখন কইছইন টেকা দিবা, তে আর আমরা যাইগি। ও যাওগি, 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 তুমরা যাও। আইও, আইও। ও ভাইজান। জি। এখন কওছাইন রে পুত, আসল কথাখানতা কিতা? এরে গো, তুমি আর আসল কথা কিচ্ছু কইও না। যেখান আসল কথা, ইখান আমি বাদ দিলাইমু। নিশ্চয় বেটির কুন্তা আছে। দুলাভাই, বেটির আসল ঘটনাটা কিতা কওছাইন? লও খবর, এ আফজল, তে আগে তোর থাকি শুরু করি, তোর ঘটনা কই, আসল ঘটনাটা খুলাসা করি যাই। ওই কও, কও, কও। হউর, হউরি, হালা, যার যেতা আছে সবতা খুলিয়া কও। আচ্ছা, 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 আচ্ছা। তে তুমারও অখান কইলে আসল ঘটনা বিয়ার আগে, হ্যাঁ। দুলাভাই, সবর খানান কইলাও, তবে জানিয়া রাখিও, শেষ বাঁশিটা কিন্তু আমিউ বাজাইমু। কিতা রে আফজল? তুই আবার কিতার বাঁশি বাজাইতে? কার বাঁশি বাজাইতে? ঠিক বুঝলাম না। কারণ আমি কিন্তু তুমার আসল কথাখান জানি, কই দিমু। ওয়াল্লা, নিজর ফান্দো নিজে পড়ি গেলাম নি। অমন নাই, বাস্তাই কিলা। আফজল, আসল কথা কই দিমু, কই দিমু করিয়া বউত বেটাগিরি দেখাইছইন। তানটা তুই কই দে চাই। আচ্ছা, আমি কইরাম, বিষয় অইছে কিতা জানো নি? আমি আসলেও আসল ঘটনা কেউরর জানি না। তবে আফজলেও যে আমার আসল ঘটনা জানবো, আমার মনে অয় না। না, হাছাউ আমি জানি না। এর মানে কিতা বেটা, হ্যাঁ? আব্বা, আফজলেও আমার ধারাফাত বুঝিলছে। অতার লাগি হে উঠিয়া কর আসল ঘটনা কইতাম। একটা জিনিস জানো নি আব্বা, প্রতিটা মানুষর বিষয়ে জীবন কাহিনী, নিজর লাইফে একটা ধারাফাত থাকে। অতার লাগি অখন আমি যদি কই আসল ঘটনা কইতাম নি, ই মানুষটা ডরাই যায়। বুঝছো নি বিষয়? অউ অখান। ও মাই মাই, তুমি হবায় মারি দেও নি? প্রত্যেকটা মানুষর কুনু না কুনু জাগাত একটা দুর্বলতা থাকে। ইটা যদি অন্যে হুনে, তে একটা শরম না নি? ঠিক কথা কইছো আফজলে। আমরা সবর উচিত এমন কাম আমরা জীবনে করতাম না, যাতে এই কামটা আমরার পরবর্তীতে লজ্জার কারণ হয়। এবং বর্তমানেও যদি আমরা ইলা কুনু কাজে জড়িত থাকি, তে আমরা ইটা থাকি বারাই আইতাম, আর ইলা শরম থাকি নিজেরে বাঁচাইয়া রাখতাম। ওই গো মাই, হাছা একটা কথা কইছো। আও, ঘুরো বটি, ঘুরো। আও, দামান বেটা, আও, আও, আও।